కర్తావిന്റെ అతి పరిశుద్ధ నామం ఈ ప్రభాతത്തിൽ వాడుకుంటున్నారు. అందరికీ ప్రైజ్ లార్డ్. దేవుని యొక్క అతి పరిశుద్ధ నామము మహిమపరచబడును గాక. എല്ലാവരെയും ഞങ്ങൾ മോർണിംഗ് മന്നയിലേക്ക് വീണ്ടും സ്വാഗതം ചെയ്യും. ప్రతి ఒక్కరిని మార్నింగ్ మన్నాలోకి మేము స్వాగతం చేస్తున్నాము. ഈ പ്രഭാതത്തിൽ പരിശുദ്ധാത്മാവ് നിങ്ങളോട് പറയുന്ന ഒരു പ്രവചന ശബ്ദം ഇതാണ്. ఈ యొక్క ఉదయకాల సమయంలో పరిశుద్ధాత్మ మీ అందరితో చెప్తున్న ఒక ప్రవచన శబ్దం ఏంటంటే, മനുഷ്യനും പിശാചും ചേർന്ന് അടച്ച വാതിലുകളെ ദൈവം തുറന്നു. మనుషులు శత్రువు మూసిపెట్టిన ద్వారాలన్నింటినీ దేవుడు తెరవబోతున్నాడు. Revelation chapter 3 verse 7 ഇങ്ങനെ കാണാം. ప్రకటన గ్రంథము 3వ అధ్యాయము 7వ వచనములో మనం చూసినట్టయితే, ഫിലദൽഫിയയിലെ സഭയുടെ ദൂതനെ എഴുതുക, വിശുദ്ധനും സത്യവാനും ദാവീദിന്റെ താക്കോലുള്ളവനും ആരും അടയ്ക്കാതെ വണ്ണം തുറക്കുകയും ആരും തുറക്കാതെ വണ്ണം അടയ്ക്കുകയും ചെയ്യുന്നവൻ അരുളി ചെയ്യുന്നത്, ഞാൻ നിന്റെ പ്രവൃത്തി അറിയുന്നു. ഇതാ ഞാൻ നിന്റെ മുമ്പിൽ ഒരു വാതിൽ തുറന്നു വെച്ചിരിക്കുന്നു, അത് ആർക്കും അടച്ചുകൂടാ. ఫిలాదెల్ఫియాలో ఉన్న సంఘపు దూతకు ఇలాగు వ్రాయుము, దావీదు తాళపు చెవి కలిగి ఎవడునూ వేయలేకుండా తీయవాడును, ఎవడునూ తీయలేకుండా వేయవాడును, స్వత్త స్వరూపియగు పరిశుద్ధుడు చెప్పు సంగతులేవనగా, నీ క్రియలు నేను ఎరుగుదును, నీకున్న శక్తి కొంచెమై ఉండినను, నీవు నా వాక్యము గైకొని నా నామము ఎరుగలేదు కనుక ఇదిగో తలుపు నీ ఎదుట తీసి ఉన్నాను, దానిని ఎవడునూ వేయలేరడు. ഇന്ന് പ്രഭാതത്തിൽ പരിശുദ്ധാത്മാവ് ഞങ്ങളുടെ ശബ്ദത്തെ ശ്രദ്ധിച്ചുകൊണ്ടിരിക്കുന്ന ഓരോ വ്യക്തികളോടുമായി പരിശുദ്ധാത്മാവ് പ്രവചിച്ചു പറയുകയാണ്, ഒരു വാതിൽ അവൻ തുറന്നു വെച്ചിരിക്കുന്നു, ആർക്കും അത് അടച്ചുകൂടാ. ఈ రోజు మమ్మల్ని వింటున్న వాళ్ళందరితో పరిశుద్ధాత్మ చెప్పేది ఏంటంటే, ఇదిగో నేను మీ కొరకు ఒక తలుపు తెరిచి ఉన్నాను, అది ఎవరు కూడా మూయనేరడు అని. നീ ഇതുവരെ കാണാത്ത ചില വാതിലുകൾ നിങ്ങൾക്ക് വേണ്ടി പരിശുദ്ധനായ ദൈവം തുറക്കുകയാണ്. మీరు ఇప్పటి వరకు చూడలేని ద్వారాన్ని దేవుడు ఈ రోజు మీ కొరకు తెరవబోతున్నాడు. ഇന്നലകളിൽ നിങ്ങളുടെ വാതിലുകളെ അടച്ചു വെച്ചെങ്കിൽ ഇന്ന് പ്രഭാതത്തിൽ പരിശുദ്ധം പറയുന്നു, അവൻ തുറക്കാൻ പോകുന്നു. సాతాను ఇప్పటి వరకు మీ యొక్క ద్వారంని మూసివేసినట్టయితే దేవుడు ఈ రోజు ఆ యొక్క ద్వారాన్ని తెరవబోతున్నాడు. നിന്റെ മുമ്പിൽ പൈശാചിക ലോകങ്ങൾ കൊട്ടിയടച്ച വാതിലുകളെ സ്വർഗ്ഗത്തിലെ ദൈവം തുറക്കാൻ പോകുകയാണ്. మీ ముందు సాతాను యొక్క మండలాలు మూసివేసిన ప్రతి ఒక్క దాన్ని దేవుడు తెరవబోతున్నాడు. എത്ര പേര് ഈ പ്രഭാതത്തിൽ ഈ ദൂതൻ ആമേൻ പറയും? ఎంతమంది ఈ యొక్క ఉదయకాల సమయంలో ఈ యొక్క ప్రవచనాన్ని స్వీకరిస్తారు? അത് പ്രിയമുള്ളവരെ, ഇന്ന് പകൽ പരിശുദ്ധമ പറയുകയാണ്, അവർ ഒരു വാതിൽ തുറക്കാൻ പോവുകയാണ്, അത് ആർക്കും അടച്ചു കളയുവാൻ കഴിയത്തില്ല. ప్రియ దేవుని బిడ్డలారా, ఇదిగో దేవుడు మీ కొరకు ఒక నూతనమైన ద్వారాన్ని తెరవబోతున్నాడు, అది ఎవరు కూడా మూయనేరడు. ആമേൻ. ഐസിയ chapter 43 verse 16 ഇങ്ങനെ കാണുന്നു, സമുദ്രത്തിൽ വഴിയും പെരുവെള്ളത്തിൽ പാതയും ഉണ്ടാക്കും. యెషయా గ్రంథము 43వ అధ్యాయము 16వ వచనమును మనం చూస్తే, సముద్రంలో త్రోవ కలుగ చేయవాడును, వడికల జలములలో మార్గము కలుగ చేయవాడును. ആമേൻ. അവൻ നിങ്ങൾക്ക് വേണ്ടി വാതിലുകൾ തുറക്കാൻ പോകുകയാണ്. దేవుడు మీ కొరకు ద్వారాలు తెరవబోతున్నాడు. ഇന്ന് പകൽക്കാലവും വിശ്വസിച്ച് ആമേൻ പറഞ്ഞ് സ്വീകരിച്ചു. ఈ ఉదయకాల సమయంలో విశ్వసించి ఆమేన్ చెప్పండి. യോസേഫിന് വേണ്ടി തന്റെ സഹോദരങ്ങൾ തന്നെ അവന്റെ വാഗ്ദത്തം കാണുന്നത് എങ്ങനെയൊന്ന് കാണട്ടെ എന്ന് പറഞ്ഞ് അവന്റെ വാതിലുകളെയും അവന്റെ വഴികളെയും ഒക്കെ അടയ്ക്കാൻ ശ്രമിച്ചു. యోసేపుని గూర్చి ఈయన వాగ్దానాలు ఏ విధంగా నెరవేర్చబడతాయో చూద్దామని అతన్ని నశింపజేయాలని చూశారు. അവനെ ഭൂമിയിൽ നിന്ന് തന്നെ ഇല്ലാതാക്കുവാൻ ശ്രമിച്ചു. అతన్ని భూమి మీద నుండే లేకుండా చేయాలనుకున్నారు. അവൻ കണ്ട ദർശനം നിറവേറുന്നത് ഞങ്ങൾ കാണട്ടെ എന്ന് പറഞ്ഞിട്ട് అతడు చూసిన దర్శనంని ఏ విధంగా నెరవేర్చబడుతుందో మనం అందరం చూద్దామని వాళ్ళు అనుకున్నారు. സഹോദരങ്ങളുടെ എല്ലാം പ്രതീക്ഷകളെ തകർത്തുകൊണ്ട് സ്വർഗത്തിലെ ദൈവം യോസേഫിന് വേണ്ടി വാതിലുകൾ തുറന്നു. కానీ సహోదరుల యొక్క ప్రతి ఒక్క దురాశను దేవుడు తొలగించి యోసేపు యొక్క ఆశను దేవుడు నెరవేర్చాడు. പ്രഭാതത്തിൽ ഞങ്ങളുടെ ശബ്ദം കേൾക്കുന്ന ഓരോരുത്തരോടായി പരിശുദ്ധം പറയാണ്, മനുഷ്യനും പിശാചും ചേർന്ന് നിനക്ക് മുമ്പിൽ കൊട്ടിയടച്ച വാതിലുകളെ സ്വർഗ്ഗത്തിലെ ദൈവം തുറക്കുന്ന പകൽക്കാലമാണ്. ఈ రోజు మమ్మల్ని వింటున్న వాళ్ళందరితో దేవుడు చెప్తున్న ఒక ప్రవచన పూర్వకమైన మాట ఏంటంటే, సాతాను మనుషులు కలిసి మూసిపెట్టిన ప్రతి ఒక్క ద్వారాలన్నింటినీ దేవుడు ఈ రోజు మీకు తెరవబోతున్నాడు. അവരുടെ പ്ലാനുകളും അവരുടെ പദ്ധതികളെയും പൊളിക്കുന്ന ഒരു പകൽക്കാലമാണ്. వాళ్ళ యొక్క ప్లాన్స్, వాళ్ళ యొక్క ఉద్దేశాలన్నీ తొలగిపోయే రోజు అయ్యింది. നിനക്ക് വേണ്ടി സ്വർഗ്ഗത്തിലെ ദൈവം ഒരു വാതിൽ തുറക്കാൻ പോവുകയാണ്. మీ కొరకు పరలోకమందున దేవుడు ఒక నూతనమైన ద్వారాన్ని తెరవబోతున్నాడు. വാഗ്ദത്തത്തിനകത്തേക്ക് പ്രവേശിപ്പിക്കുന്ന ചില വാതിലുകൾ നിനക്കായി തുറക്കാൻ പോവുകയാണ്. వాగ్దానంలోకి ప్రవేశపెట్టేలాగున దేవుడు మీ కొరకు ద్వారం తెరవబోతున్నాడు. നിന്റെ വിടുതലിന് വേണ്ടി, നിന്റെ അത്ഭുതത്തിന് വേണ്ടി സ്വർഗ്ഗത്തിലെ ദൈവം നിനക്കായി വാതിൽ തുറക്കാൻ. మీ యొక్క వాగ్దానాలు, మీ యొక్క జీవితంలో అద్భుతాలు చేయడం కొరకు దేవుడు ద్వారాలు తెరవబోతున్నాడు. സഹോദര സഹോദരി, ഇന്ന് പകൽക്കാലം വിശ്വസിക്കുന്നു.
ప్రియ సహోదరుడా, ప్రియ సహోదరి, ఈ రోజు మీరు విశ్వసించండి. అదే ప్రియముള്ളవరే, కర్తావు నినకు వేడి వాదం తొరకు ఆత్మను అదే ప్రియ దేవుని బిడ్డలారా, దేవుడు మీ కొరకు ఒక నూతనమైన ద్వారం తెరవబోతున్నాడు. అది ఎవరు కూడా మూయలేరు. ఈ రోజు ప్రార్థన చేసుకుంటాం. దేవానికి వందనాలు. దేవా, మాకు వినిపించిన ఈ యొక్క సందేశాన్ని బట్టి ഞങ്ങളുടെ സന്ദേശത്തെ കേൾക്കുന്ന എല്ലാവരുടെ മേലും ഞങ്ങൾ പകല് ഈ വചനത്തിന്റെ ശക്തിയെ തുറന്നിടും. దేవా, మా యొక్క సందేశాన్ని వింటున్న వాళ్ళందరి జీవితంలో ఈ యొక్క వాక్యపు శక్తిని నేను రిలీజ్ చేస్తున్నాను. ഇവർക്ക് വേണ്ടി ചില പുതിയ വാതിലുകൾ തുറന്നു വരട്ടെ. దేవా, వీళ్ళందరి కొరకు నూతనమైన ద్వారాలు తెరవచ్చు. അത്ഭുതങ്ങളുടെ വാതിലുകൾ ഇവർ കാണട്ടെ. అద్భుతాల యొక్క ద్వారాలు ఈ బిడ్డలు చూడాలి. യേശുവിന്റെ നാമത്തിൽ അങ്ങനെ കൽപ്പിക്കും. యేసు నామములో మేము ఆజ్ఞాపిస్తున్నాం. വലിയ ദൈവ പ്രവൃത്തികൾ ഈ ജനം കാണട്ടെ. గొప్ప దేవుని ప్రవర్తనలు ఈ జనులు చూడాలి. വലിയ అద్భుതങ്ങൾ ఈ జనం കാണട്ടെ. గొప్ప అద్భుతాలు ఈ జనులు చూడాలి. കർത്താവേ, അങ്ങനെ ചെയ്തതുകൊണ്ട് ഞങ്ങൾ നന്ദി പറയുന്നു. దేవా, మీరు ఆ విధంగా జరిగించినందుకు వందనాలు. യേശുവിൻ നാമത്തിൽ యేసు నామములో అడిగి അത് వేడుకుంటున్నాం. പ്രിയമുള്ളവരെ, ഈ പ്രഭാതത്തിൽ നിങ്ങൾ വിശ്വസിക്കുക. ప్రియ దేవుని బిడ్డలారా, ఈ రోజు మీరు విశ్వసించండి. ആമേൻ. ദാവീദിന്റെ താക്കോലുള്ളവൻ നിങ്ങൾക്ക് വേണ്ടി ഒരു വാതിൽ തുറന്നു. ആർക്കും അടയ്ക്കാൻ കഴിയില്ല. దావీదు యొక్క తాళం చేయన్నవాడు మీతో పాటు ఉన్నాడు. అది ఎవరు ఆ యొక్క ద్వారము తెరవబడినప్పుడు దాన్ని ఎవరు కూడా మూయలేరు. നമ്മൾ വിശ്വസിക്കുക. మీరు విశ్వసించండి. ദൈവം దేవుడు అందరినీ దీవించుగాక.